కృష్ణ శ్రీమన్నారాయణీయం దశకం నంబర్ 35లోని 1వ శ్లోకం. నేతసుగ్రీవ మైత్రీం తదను హనుమతా దుందుభేకాయముచ్చైః క్షిత్వాంగుష్ఠేన భూయో లులువిథ యుగపత్ పత్రిణా సప్తశాలాన్ హత్వా సుగ్రీవఘాతో జతమతులబలం వాలినం వ్యాజవృత్యా వర్షావేళామనైషీः బిహరహితలలీస్తస్త్వం మతంగాశ్రమాంతే సుగ్రీవేణానుజోక్త్యా సభయమభియతాన్ వ్యూహితాం వాహినీం తాం వృక్షాణాం వీక్ష్య దిక్షు ధృతమథ దయితా మార్గణాయావనమ్రాం సందేశం చాంగులీయం పవనసుతకరే ప్రాదిశో మోదశాలి మార్గే మార్గే మమార్గే కపిభిరపి తదా త్వత్ప్రియా సంప్రయాసైః త్వద్వార్తా కర్ణనాజోద్యదగరుదురుజవ సంపాతి వాక్య ప్రోత్కీర్ణార్ణోధీः అంతర్నగరి జనకజాం వీక్ష్య దత్వాంగుళీయం ప్రక్షుద్యోద్యానం అక్షక్షపణచనరణः షోడబంధో దశాస్యం దృష్ట్వా ప్లుష్ట్వా చ లంకాం ఝటితి స హనుమాన్ మౌళిరత్నం దధౌ తే. త్వం సుగ్రీవాంగదాది ప్రబల కపి చమూ చక్ర విక్రాంత భూమి చక్రోభిక్రమ్య పారే జలధి నిశిచరేంద్రానుజా శ్రీయమాణः తత్ప్రోక్తాం శత్రువార్తాం రహసి నిశమయన్ ప్రార్థనా పాక్షరోషః ప్రాస్తాగ్నేయాస్తతేజः తసదుదధిగిరా లబ్ధవాన్ మధ్యమార్గం కేశైరాశాంతరోపాహృతగిరినికరైः సేతుమాధ్యాపయాతో యాతున్యామధ్య దంశానఖశిఖరిశిలాసాలసస్వస్చైన్యः వ్యాకుర్వన్ స్వానుజస్త్వం సమరభువి పరం విక్రమం చక్రజేత్ర వేగాన్నాగాస్త్రబద్ధः పతగపతి గరున్మారుతైర్మోచితో భూः సౌమిత్రిస్త్వత్ర శక్తి ప్రహృతి గలదసుర్వాతా జానీత శైలఘ్రాణాత్ ప్రేమాణుపేతో వ్యకృణుత కృషతి శ్లాఘినం మేఘనాదం మాయాక్షోభేషు వైభీషణవచనహృతస్తంభన కుంభకర్ణం సంప్రాప్తం కంపితోర్వితలమఖిచమూభక్షిణం వ్యక్షిణోస్త్వం గృహ్ణన్ జంభాది సంశ్లేషితరథకవచౌ రావణేనాభియుధ్యన్ బ్రహ్మాస్త్రైణాస్య బింధన్ గళతతిం అబలామగ్నిశుద్ధాం ప్రగృహ్ణన్ దేవశ్రేణీవరోజ్జీవిత సమరమృతైః అక్షతైః వృక్షసంఘైః లంకాభద్రా చ సాకం నిజనగరమహగాః సప్రియః పుష్పకేన ప్రీత్యో దివ్యాభిషేకైః అయుత సమధికాన్ వత్సరాన్ పర్యరంసీః మైథిల్యాం పాపవాచా శివ శివ కిల తాంగద్భిణీమభ్యహాసీః శత్రుఘ్నేనాదయిత్వా లవణ నిశిచరం ప్రార్థయ శూద్రపాసం తావద్వాల్మీకిగేహే కృతవసతిరుపాసూత సీతాసుతౌ తే. వాల్మీకే స్వక్స్తుతోద్గాపితమధురకృతే రాజ్ఞయ యజ్ఞవాటే సీతాం త్వయ్యాప్తు కామే క్షితిమవిశదశౌ. त्वं च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ शरयूमग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम्। सोऽयं मर्त्यावतारः तव खलु नियतं मर्त्यशिक्षार्थमेवं निःश्लेषात्यर्निरागस्त्या जनमपि भवेत् कामधर्म्यातिशक्त्या। नो चेत् स्वात्मानुभूतेः क्व नु तव मनसो विक्रिया चक्रपाणे सत्वं सत्त्वैक्यमूर्ते पवनपुरपते व्याधुनो व्याधितापान्। सत्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान्। सत्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान्। जानकीकान्तस्मरणं जय जय राम राम। रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम्। रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलम्। महितमङ्गलम् महितमङ्गलम्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।